갖고 왔지? 아까 있었는데? 다 올려놔 보자. 이게 끝이야? 올려왔어. 부족할 것 같은데? 일단 먹고 부족하면 또. 이건 뭐야? 기름이 다 튈까봐. 액션캠. 액션 캠. 아, 이게 자전거 탈 때 막 이런 거 닫아놓고 하잖아. 맞아, 오토바이도 많이 이거. 고프로. 고프로. 이거 나 그때 살라 했는데 비싸서 안 샀어. 하나씩 찍었을게. 오, 야, 카메라 멋있다. 와. 구나. 기다리고, 기다리고. 종이? 아, 조금 위험한. 이게 끝인가? 좀 할까? 위험한데. 접시 이게 끝이야? 가자, 가자. 살짝 귀여 보이네. 와. 와, 반갑소. 아재들의. 야, 테슬라 오랜만에 술 먹는다, 근데. 몇 년 만인데? 뭐야? 어느 정도 살아올까? 테슬라는 진짜 오랜만에 본다. 이 향을 딱 베이게 하려고 그런 거지, 나. 아, 너 먹어줄 수 있지 않잖아, 지금. 아니, 야, 너 일로 와, 너 일로 와. 나 묻지 마, 너 묻지 마, 이 새끼야. 내가 자천이야, 이 새끼야. 원래 이런 애들이 일부러 못 구워가지고 안 구우려고. 그래도 야, 고기 네 줄에. 야, 이걸 노릇노릇 해줄 때 김치를 올렸어야지. 이거 있어, 그때. 매운탕에, 난리 났지. 매운탕에 미다리 넣으니까, 내가 미다리 넣으려 했거든. 미다리 존나 많이 써가지고. 야, 생각해보니까 거기 미나리 넣어야 되는데 미나리 다 넣으면 안 되잖아. 좀 남겨놓으면 되지 뭐. 아, 이거 타잖아. 이거 밖에 없는데. 수당 살 거 그 그래. 낫또. 야, 소리야, 미나리도 비싸더라. 누가 머리 쓴 거 같아. 블로지 깨끗하구만. 어? 카메라 좋구만. 야, 배추가 병 걸렸네. 그 까만 거 씻어도 안 지워지더라. 안 지워져, 안 지워져. 아, 먹어도 돼. 먹어도 되는다. 어떻게 할 수 없어. 김치를 너무 빨리 넣어서 불판 야, 이거, 뜯어놔. 야, 이거 버섯도 이거 지금 야. 버섯도 이거. 야, 근데 고기 올릴 건 있냐? 아, 거기다가? 여기 막히는 거 없다. 네, 소세지랑 삼겹살만 쏟고. 소세지 굽고 여기다 올리자, 소세지. 때리자. 야, 고기 가운데 놔야지. 클래식이 나오는데? 야, 어딘지 알지? 한 2, 3일 안 깔것 같은데? 3일 안 갔네? 4일? 3일? 아, 오늘 아침에 자르려 했는데 면도기가 안방에 있더라고. 뭐 애기 자고 있어서 전화. 야, 어제 아침에 뭔가 귀찮을까 하고 이거 잘랐어. 아, 핑겁다. 그래, 갑니다. 미나리가 은근히 맛있네. 미나리가 잘 어울려. 나 처음 먹어보는 거야. 아, 진짜? 맛있어. 미나리 삼겹살. 미나리가 존나 맛있어. 콩나물이랑 미나리가 제일 맛있어. 근데 고양이들이 안 달라준다. 하도 이거 자기들은 일상인가 이제? 배부른 거 아니야? 일상인 것 같은데? 배는 많이 나왔는데. 그게 인기는 것 같아. 요즘 짝짓기 차리잖아. 고양이들. 아, 그래? 회식을 해? 어? 내 집에서 회식을 해? 와이프하고 나하고 얘기. 지르씨 여보를 안 하냐? 외식이지 그건. 외식이 그럼 바깥 외자 아니야? 얘가 아빠인가? 집이잖아 그건. 집이 외가 아니지 그건 몸통이야. 얘는 사람 손 안 타더라. 도망가더라. 얘는 남자 아니야? 얘 뭐야? 남자 같다. 펠리세이드인가? 얘 뭐지? 트레버스. 아까 그 차. 아까 그 차. 아. 야, 엄청이네? 아 이뻐. 아니야. 너가 했어? 잘 냈다. 그럼 이것도. 봐봐. 이제 여기서 이제 고기 이제 김치 구우면 돼. 이거 붓고 김치 굽고 이거 부으면 돼. 고기 다 하고 있냐? 아니 나중에 하나 남아. 맞지 않았어? 네. 그러니까 이거 이제 다 굽고 이 기름으로 여기 막고 김치를 구워야 된다고. 그래서 땡쳐가네. 고양이가 먹어 팠네. 뭘 봐. 아이스티 갖고 온 거. 고기에도 옆에 오지도 않는 애들이. 뭐 생선인가 본데? 애들 그 추 아니야 추? 추라고 하던데 막 그거. 추르. 추루야? 아, 충격적인 이야기. 지금 현재 이 기계는 전 여친이 사준 걸로. 그래, 저기. 아, 일일권 내고 그냥 등록해버리지 그럼. 아니 애매하다. 아니 그래서 여름에만 할 거고 했더니 말일이니까 아깝다고 뭐 할 거면 후에 다시 들어가래. 나 봐봐 자기야 유튜버. 안녕하세요. 이거 나 이거 지금 내가 찍고 있었어. 아성이 나와. 하선이 수영복. 재밌겠네. 킥반 잡고 하네. 여기 우리 안고기 씨.
고기 열심히 굽고 있습니다. 고기. 화산이 잘하네. 고기 안 고기. 아니 들어갔다가 나와서 씻고 지금 이제 고기 먹고 있어. 어우 진짜 많이 먹었다. 근데 배경 한번 찍어야겠어. 딱 다리라도 한번 딱 잡아볼까? 그것도 괜찮아. 예. 아까 잠깐 들렀다가 술 먹고 다시 왔어요. 예쁘다. 그래서 너무 어둡죠. 그러면 빛값을 낮춰줘야 돼. 1.4까지 내려줘. 원래 옛날에 맛있다. 맛있잖아요. 아이고 미리로 먹어도 돼. 이거 다 복숭아? 좀 조심해. 복숭아요? 순두복숭아. 아따. 표정이 기가 막힌데. 이거 먹으면 이제 천년 동안 하는 건가? 그러지. 아니 아니. 그거, 아니 그거 안 손오공- 뜨거워? 안 뜨거워? 손오공 알지? 이거 올라가지 스펙이. 손오공이 천둥수 먹고 맞지 손두복숭아. 야, 너 조심 먹어라. 애벌레 있어. 그뻥 뚫려 있잖아. 아 근데 원래 이게 다 뽕뚫리더라. 지금. 안 뜨거워? 잘 봐야 돼. 천도인데? 그래 돼. 야, 근데 소주 한 병밖에 안 남았어. 자 때려붓고. 와 미나리까지. 이거 말았어야 근데 되는 이미 거 아니야? 데쳐져 있었어. 맞아. 여기 있는 문어. 꺼내봐. 아니 새우? 오뎅탕도 무 들어가면 존나 시원하거든. 무 됐어. 무하고 콩나물이 모든 걸 다 해결한다. 아까 저건 없고? 저건 다 버렸구나. 뭐? 청양고추는? 고추 아까 다 섞여가지고 그냥 버렸어. 잘했어. 오! 좋아? 해장국 같아. 그래? 뭐, 해물탕 같지 않고, 미나리 넣어, 미나리. 해물탕 같지 않고, 저기, 좋아. 해장국 같아, 해장국. 그건 찢어야 돼. 아니면 자르든지. 괜찮아, 여기 가위 여기. 10%다. 그럼 이한 거 엄지로 해라. 야 오이를 잘 써네요. 아니야 이거 사고. 오이시! 야, 오! 오이시. 어떻게, 저기도 놔야지 애들 먹지. 오이시구나. 야 근데 오이 진짜 맛있어. 오이가 비싸가지고 오이. 여기 오이 못 먹어 요새. 와. 오이 맛있지. 한 거야. 원래는 초록색이 전부 다 비싸. 근데 이게 안주가 돼요. 응. 우리 특혜에 나면 당근이랑 오이 주잖아. 존나 돼. 그게. 이게 시간이 존나 맛있어. 나중에 다 튀겨가지고 얘 먹으면 응. 배도 안 부르고 안주가 시간 돼. 꽤. 오이시. 이게 과일이야 과일. 근데 이거 그래서- 인자 40초밖에 녹으면 안 될까? 근데 그래서 세대야. 그래서 오이시야. 오이시. 얘가 되게 큰 게 아니라 대인 오빠 오이시 한번 해줘. 오이시. 진호 오빠 오이시. 오이지. 이거 먹어. 오이시. 오이 먹고 리필할 때 얘랑 넣자. 이제 추장 뿌려. 소장 오케이. 야 그 아까 그 없어? 뭐 짜. 뭐가 짜? 짠장 많이 짜. 춘장 맛. 아니 짠장 많이 찍었잖아 네가. 제가 사선으로. 사선으로. 와 문어. 얘가 많이 문어. 많았어. 와 문어. 소에 그냥 보여줄게. 역시 콩나물이지. 어? 남자들은 오마이. 마이. ting이잖아. 아. 안녕 하선아 삼촌들 인사해. 남자들끼리 홍합을 먹고 있으면 어떡해. 아이 다른 아니 그럴 때가 아니래. 우리가 바나나 키를 먹었을 때 수고했어. 하선아, 삼촌들한테 안녕 인사해. 이거 그렇지. 여기만. 우리가 가면 얼마 안 해. 진짜 비싸. 12,000원이야. 야 거긴 안 돼. 바람이 글로 분단 말이야 대구야. 무적이 날아가는 그 기분? 그래? 무적이 없지 마. 난리다. 찌지마 같아. 뜨거워. 달다 대봐. 오와 개 뜨거운데? 야 너도 안 뜨거워? 오케이 위에 이렇게. 발샷. 뜨거? 존나 뜨거. 아 그러니까 다시 너 벌 빠졌어. 하나 둘.
뜨거운데? 뜨거워. 마시멜로. 마시멜로. 우리 정답을 피웠어 지금. 여름인데. 한여름에 장작 태워보지. 불이 너무 뜨거. 다시. 아. 그래서 편집은 너가 해. 그런 거에 핸드폰 깔아보고 있더라 두부가. 끓는데 오늘 하나씩 먹을 때 혼자 3개 굽는 사이즈. 뜨겁긴 해. 익었을까요? 익으면은 바로 껍질을 벗겨진다고. 이게 광고에 다 나와요. 이쪽도 넌 안 나오고 이쪽도 넌 안 나오는데 무슨 소리야? 나와, 베인 나와 이거. 뭐야? 말도 안 돼. 희재야. 어떤 거예요? 희재야. 나 그럼 바보 아니야. 얘 그래? 그래도 얘가 목포에서 왔지만은 근데 우리 엑스데이 이렇게 나가는 거 알아. 얘도 사람이요. 나 그거 학교에서 똑같이 너처럼. 왜 그래? 나 이렇게 해서 나오는 거야 지금. 얼굴도 달라. 그렇게 하면 당연히 디니가 나오지. 그러면 저기 자동차까지 나와. 이거 나와. 오지 않는 사람아. 몰라요. 다들 잠들었어요. 방 가서 소주 한잔 달라 그래. 한입 이빨을 닦아서 달라 할 수가 없는. 배터리가 없구나. 배터리가 없어. 배터리 없어? 여기다 88분간